아닌 것 같아요. 그리고 진짜 그 발랄한 거, 좀 이 무거, 야! 이거 야바라바지! 발랄한 거, 좀 이 무거, 야! 이거 야바라바지! 남성이 처음 들었습니다. 더 이상 듣기 싫을 때, 야호! 여러분들 뭐 이야기하다가 다른 가수분들 이야기하실 때 좀 듣기 싫다면 야호! 언니 내가 왜 언니 안 했는 줄 알아요?